జపం చేసేదానికి ఆరంభించండి. అద్భుతమైన రోజు ఏకాదశి. భగవంతునికి చాలా ప్రీతికరమైన రోజు ఏకాదశి. కాబట్టి ఏకాదశి నాడు ఎవరైతే ఈ కార్యం చేస్తారో వారికి చాలా మంచిది. యాహ్! మోక్ష సన్యాస యోగం. సో, ఇక్కడ భగవంతుడు అడుగుతున్నారు, అసలు రినన్సియేషన్ అనగా త్యాగం తలకు ఉద్దేశ్యం ఏంటి? మరియు సన్యాసి ఎవరు? అనేసని కేశవ అనేసని భగవంతుణ్ణి ఇక్కడ పిలుస్తున్నారనమాట. అంటే కేశి అనే రాక్షసుని సంహరించారు. మరియు హృషికేశ అని కూడా సంబోధిస్తున్నారు. హృషికేశ అనగా ఏంటి అనంటే, హృషికేశ అనంటే మన భౌతికమైన ఇంద్రియాలకి అధిపతి భగవంతుడనమాట. సో, ఈ రకంగా సంబోధిస్తూ అడుగుతున్నారనమాట. అప్పుడు భగవంతుడు చెప్తున్నారు, అన్ని రకముల కర్మలు కూడా దాని కర్మ తలకు ఆ ఫలితాన్ని విడిచిపెట్టడమే త్యాగము అని అంటారు. ఇంకా అట్ ది సేమ్ టైమ్ ఈ రకంగా ఎవరైతే కర్మ తలకు ఫలితాన్ని త్యాగం చేసేస్తారో భగవంతుని కొరకు వారినే సన్యాసి అనేసని పిలువబడతారనమాట. కాకపోతే కొంతమంది గొప్పవారు సాధువులు చెప్పేది ఏంటి అనంటే, మనం కర్మ అనేది మాత్రం ఎప్పటికీ కూడా మనం ఇది కర్మ తలకు ఫలితాన్ని మనం ఎప్పటికీ కూడా విడిచిపెట్టేయాలి అనేసని అంటారు. అండ్ అట్ ది సేమ్ టైమ్ ఇంకా కొంతమంది సాధువులు అంటారు, కర్మని మాత్రం ఎప్పటికీ విడిచిపెట్టకూడదని. అంటే మనం కర్మ ఖచ్చితంగా చేయాలి. కానీ కర్మ ఫలితాన్ని మాత్రమే విడిచిపెట్టాలి అనేది ఇక్కడ మనం తెలుసుకోవాల్సిన విషయం. సో యజ్ఞదాన తపఃకర్మ నాత్యాజ్యం కర్మయం ఏవ తత్. యజ్ఞోదానం తపశ్చైవ పావనాని మనీషిణాం. అంటే యాక్చువల్‌గా చెప్పాలి అనంటే యజ్ఞము, దానము, తపస్సు అనేది ఇటువంటి కర్మలని కూడా ఎప్పటికీ కూడా విడిచిపెట్టకూడదు. ఎందుకంటే యజ్ఞము, దానము, తపస్సు అనేది ఏంటి అనంటే పావనాని మనీషిణాం. అంటే అవి మనుషులని అవి పావనం చేస్తాయి. అవి శుద్ధీకరణ అనేది చేస్తుంది. కాబట్టి ఖచ్చితంగా అవి చేయవలసిన అవసరం ఎంతైనా ఉన్నది అనేసని ఇక్కడ భగవంతుడు చెప్తున్నారనమాట. మనకిక్కడ చూసినట్లయితే దక్షుడు ఎప్పుడైతే యజ్ఞం చేశారో అతని శివుడిని పిలవలేదు. అందువల్ల సతీదేవి ఆవిడ ఆత్మహత్య చేసుకున్నారనమాట. ఇంకా ఆవిడకి వేరే గతి లేదనమాట. కాబట్టి ఆవిడ ఆత్మహత్య చేసుకున్నారు. యాక్చువల్‌గా అయితే భౌతికం వారికి ఎవ్వరికీ కూడా ఆత్మహత్య అనేది మహాపాతకం అది. వారికి శరీరము దొరకదు మళ్ళీ ఆత్మహత్య అనేది చేసుకున్నారనంటే. కానీ దీన్ని బట్టి మనకి ఇంకొకటి కూడా తెలుస్తుంది. కృష్ణలోకం తప్పించి ఇంకా మిగతా వారందరికీ కూడా జన్మ, మృత్యు, జర, వ్యాధి ఉన్నాది అనే విషయం మనకి తెలుస్తుంది. సాక్షాత్ సతీదేవికి కూడా ఆత్మహత్య చేసుకొని ఆవిడ శరీరాన్ని విడిచిపెట్టుకున్నారు. కాబట్టి సో, ఈ రకంగా అయ్యేసరికి శివుడుకి చాలా కోపమొస్తుంది. ఆయన వీరభద్రుడిని సృష్టిస్తారనమాట. అక్కడికి పిలిపిస్తారు. వీరభద్రుడు వెంటనే ఆ తలని దక్ష తలని నరికేస్తారనమాట. సో, అది నరికేసిన తర్వాత అప్పుడు దాని తర్వాత మిగతా దేవీ దేవతలొస్తారు. అతను ఈ రకంగా యజ్ఞం చేస్తున్నప్పుడు అది కూడా విష్ణువుని సంతృప్తి చెందించే దాని కోసం యజ్ఞం చేస్తున్నారు. మీరిది ఏం పని చేశారు శివ? తప్పు కదండీ! అని అనంగానే అప్పుడు శివుడు సరే కరెక్టే యజ్ఞం అనే దాన్ని ఆపకూడదు అనేసని అప్పుడు ఒక మేక తలని పెడతారనమాట. ఈ రకంగా మేక తలని పెట్టిన తర్వాత ఏమవుతుందనంటే దక్షునికి ఆ కోపము, ఆ ఆవేశం అవంతా కూడా తగ్గిపోతుంది. దాని తర్వాత అప్పుడు అతను దక్షుడు మళ్ళీ యజ్ఞం స్టార్ట్ చేస్తారు. అప్పుడు విష్ణువు వచ్చి ఆ యజ్ఞాన్ని స్వీకరించే దాని కోసం వస్తారనమాట. కాబట్టి యజ్ఞము, తపస్సు అటువంటివి ఎప్పటికీ కూడా దానము అనేది ఎప్పటికీ ఆపకూడదు. కానీ దాని ఫలితాన్ని మాత్రం మనం దానం చేయాలి భగవంతుని కొరకు అని. సో ఇక్కడ భగవంతుడు చెప్తున్నాడు, ఏ కార్యమైనా సరే కూడా మనం చేయవలసినది దాని నుంచి మనకి ఏం లబ్ధి పొందుతాము అనేసని అది ఆ ఒక ఆలోచన లేకుండా మనం ఈ రకంగా మనం భగవంతుని కొరకు ఏదైనా సరే కూడా కార్యం అనేది మనం చేయాల్సింది ఉంటుంది అనేసని చెప్తున్నారనమాట. ఇక్కడ 3 గుణాల వారి గురించి చెప్తున్నారు.
సత్వగుణంలో ఉండేవారు ఏంటి అనంటే వారికి నిర్వర్తించబడిన అంటే కార్యములు ఏదైతే వారు చేయవలసిన విధియుక్త ధర్మాలు ఉన్నాయో అది నిర్వర్తిస్తారు. ఎందుకనంటే అది వారి ధర్మము అని భావిస్తూ వారు నిర్వర్తిస్తారనమాట. రజోగుణంలో ఉండేవారు ఏంటి అనంటే వారి విధియుక్త ధర్మాలను వారు చెయ్యరు. ఎందుకనంటే వారికి భయము ఎక్కడ ఏమవుతుందా అనేసని. తమో గుణంలో ఉండేవారు కూడా చెయ్యరు. ఎందుకనంటే వారికి ఏమి చెయ్యాలి? ఎలా చెయ్యాలి? ఎందుకు చెయ్యాలి? అవేవి కూడా వారికి తెలీదనమాట. కాబట్టి వారు చెయ్యరు. నెక్స్ట్ పాయింట్ ఏంటి అనంటే 5 ఫ్యాక్టర్స్ ఆఫ్ యాక్షన్. ఇక్కడ భగవంతుడు చెప్తున్నారు, తెలిగి ఉండేవారికి సాంఖ్యయోగంలోని చెప్పబడ్డది ఏంటి అనంటే 5 ఫ్యాక్టర్స్ ఉన్నాదనమాట. యాక్చువల్‌గా చెప్పాలంటే భగవద్గీత అనేది భగవంతుడు యాక్చువల్‌గా సృష్టించింది. కానీ అది ఎక్కడి నుంచి వచ్చింది అనంటే అది అన్ని ఉపనిషత్తుల తలకు సారాంశం అది అనేసని మనకి చెప్పబడ్డదనమాట. అందుకోసం భగవంతుడు చెప్తున్నారు ఇక్కడ. సో, ఒకటి ఫస్ట్ థింగ్ ఏంటి అనంటే ప్లేస్ ఆఫ్ యాక్షన్. ఎక్కడైతే కర్మ జరుగుతోందో అదనమాట. అనగా క్షేత్రము మరియు పెర్ఫార్మర్ అంటే క్షేత్రజ్ఞుడు, ఇంకా ఇంద్రియములు, ఇంకా ప్రయత్నము, ఇంకా అది కాకుండా ఐదోది మోస్ట్ ఇంపార్టెంట్‌ది భగవంతుడు. ఈ ఐదుగురు ఉంటేనే ఏదైనా సరే కూడా ఒక పని జరుగుతుంది. దాన్ని ఒక ఎగ్జాంపుల్‌తో చూద్దాము. సో, ఫస్ట్ క్షేత్రము. సో, ఎక్కడైతే జరుగుతోందో సో, అదనమాట. సో, అధిష్ఠానం అంటారనమాట. నెక్స్ట్ ఏంటి అనంటే మనకి కర్త అనగా క్షేత్రజ్ఞులనమాట. చేసేవారు కర్మని. నెక్స్ట్ అది కాకుండా మనకేంటంటే కారణం అనగా ఇన్‌స్ట్రుమెంట్స్. సో, అది కాకుండా ప్రయత్నం మనం చేయాలి. చేష్ట అంటే ఎండెవర్. అవన్నీ కాకుండా మోస్ట్ ఇంపార్టెంట్ ఏంటంటే దైవము అనగా సుప్రీం పర్సన్. సో, వీరందరూ కూడా ఉండాలనమాట. కాబట్టి మనం కూడా కొన్నిసార్లు అనుకుంటూ ఉంటాము, నేనే చేశానిది, నేనెంత కష్టపడ్డానో మీకు తెలీదు. నేను చాలా కష్టపడ్డాను. నేనిది చేశాను, నేనది చేశాను అనేసని చాలా మంది చెప్తూ ఉంటారు. కానీ నిజం జెప్పాలి అనంటే కొంతమంది బాగా కష్టపడినా, మనకంటే ఎక్కువ కష్టపడినా సరే కూడా వారికి కొన్నిసార్లు సక్సెస్ అనేది దొరకదు. మీరు కూడా చూసుంటారు. మీ లైఫ్‌లోని కూడా కొన్నిసార్లు సక్సెస్ అనేది మనకి ఆటోమేటిక్‌గా వచ్చేస్తుంది. కొన్నిసార్లు ఏంటి అనంటే మనం ఎంత కష్టపడినా సరే కూడా మనకి సొల్యూషన్ అనేది రాకుండా పోతుంది. కాబట్టి ఇక్కడ భగవంతుడు చెప్తున్నారు, ఎవరైతే వారే అన్ని కార్యములు చేస్తున్నారు అనేసని ఈ మిగతా 5 ఫ్యాక్టర్స్‌ని మర్చిపోతారో, మిగతా 4 ఫ్యాక్టర్స్‌ని మర్చిపోతారో, నిజం చెప్పాలి అనంటే వారు తెలివైన వారు కాదు అనేసని, వారికి నిజమేంటో అనేది తెలియదు అనేసని భగవంతుడు చెప్తున్నారనమాట. ఇప్పుడు నెక్స్ట్ ఇదేంటి అనంటే త్రిగుణాలే అన్నిటిని కూడా కంట్రోల్ చేసే పరమశక్తి భౌతిక ప్రపంచంలోని అనేసని ఇక్కడ చెప్తున్నారనమాట భగవంతుడు. మనం అనుకుంటాము మనకి కొన్నిసార్లు సక్సెస్ వచ్చింది. అది నేను పడిన కష్టము, నేను పడిన శ్రమ అని అనుకుంటాము. కానీ కాదు. కొన్నిసార్లు మనం అనుకుంటాము ఈ కష్టాలంతా కూడా బహుశా నేను సరిగ్గా చేయలేదో, లేకపోయింది ఇంకొకరెవరో సరిగ్గా చేయలేదనేసని సర్వసాధారణంగా బ్లేమ్ ఇంకొకరి మీద మనం తోసేస్తూ ఉంటాము. కానీ ఆ బ్లేమ్ కూడా తొయ్యవలసిన అవసరం లేదు. ఎందుకనంటే ఇంకొకరి తప్పు కాదు, మనం చేసే గొప్పతనము కాదు. యాక్చువల్‌గా త్రిగుణాలే అన్నీ కంట్రోల్ చేస్తూ ఉంటాయి. ఏ రకంగా అయితే మనకి ఏది ఎండ, వాన అనేది ఆటోమేటికల్లీ దాని టైంకొస్తూ ఉంటుందో, ఇదే రకంగా సంతోషాలు, కష్టాలు అనేది కూడా దాని ప్రకారంగా అది వస్తూ ఉంటుందనమాట. మనకి భక్తి రసామృత సింధు అనగా నెక్టర్ ఆఫ్ డివోషన్‌లో ఇచ్చున్నారు. మనకేంటి అనంటే కష్టాలు అనేది కూడా 4 స్టేజెస్‌లో వస్తాయి. అది మనం ఎప్పుడైతే నెక్టర్ ఆఫ్ డివోషన్ గురించి నేర్చుకుంటామో లెవెల్ 2 లోని, అప్పుడు మనం చూద్దాము. మనకి లైఫ్‌లో వచ్చే కష్టాలన్నీ కూడా ఎందువల్ల వస్తాయి అనేది దాంట్లోనిచ్చున్నారనమాట. సో, నాలెడ్జ్ అనగా జ్ఞానము, ఇంకా ఆబ్జెక్ట్ ఆఫ్ నాలెడ్జ్ అనగా జ్ఞేయము, ఇంకా ఎవరైతే తెలుసుంటుందో జ్ఞానము అటువంటి వారు అనేది వారు మోటివేట్ చేస్తారనమాట దీన్ని. అంటే వారి వల్లనే ఈ 3 విషయాల వల్ల ఎవరైనా ఏ కార్యమైనా చేస్తారు. సో, ది సెన్సెస్ అంటే ఫస్ట్ ఆలోచనిచ్చేదనమాట. అది అంటే ఇంద్రియములు అక్కడ ఆలోచించే స్టేజు. నెక్స్ట్ కార్యము చేసేదనమాట. అంటే అది ఫీలింగ్ అనమాట. అండ్ ది డూయర్ అంటే చేసేవారనమాట. వారు విల్లింగ్ ఇదనమాట. సో, వీరు ముగ్గురు కూడా ఏంటి అనంటే బేసిస్ ఆఫ్ యాక్షన్. ఏదైనా ఒక కర్మని చేస్తున్నారనంటే దానికి బేసిస్ ఈ 3 అనమాట. సో, ఇప్పుడు దాన్ని జస్ట్ మనం కొద్దిగా ఒక్కొక్క దాన్ని పాయింట్ వైస్‌గా మనం కాలిక్యులేట్ చేసుకొని చూద్దాము.
మనకి హైయెస్ట్ అనేది అంటే ఎవరైతే ఫస్ట్ దీంట్లో చెప్తారో ఆప్షన్ 1 దానికి 3 పాయింట్స్, ఆప్షన్ 2 చెప్పిన వారికి 2 పాయింట్స్, ఆప్షన్ 3 చెప్పిన వారికి 1 పాయింట్ అన్నమాట. సో ఈ రకంగా మీకు మీరు కాలిక్యులేట్ చేసుకోండి మీరు దేంట్లోనున్నారు అనేసని. సో ఇక్కడ ఫస్ట్ జ్ఞానం గురించి మనం తెలుసుకుందాము. ఏ జ్ఞానం వల్ల అయితే ప్రతి ఒక్కరిలోని, ప్రతి ఒక్క జీవరాశిలోని కూడా మనిషి అనేవారు ప్రతి ఒక్క జీవరాశిలోని పరమాత్మని చూస్తున్నారో అటువంటి వారు మోడ్ ఆఫ్ గుడ్‌నెస్ అనగా సత్వగుణంలో ఉన్నట్టుగనమాట. మనకి ఇంతకు ముందు కూడా ఇచ్చున్నారు. విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని తుని చైవ స్వపాకే చ పండితాః సమదర్శనా అని. అంటే ప్రతి ఒక్క జీవరాశిలోని కూడా అది బహుశా కుక్క కావచ్చు, లేక కోడి కావచ్చు, లేక మేక కావచ్చు, లేక ఎలక కావచ్చు, దేంట్లోనైనా సరే కూడా వారు పరమాత్మ స్వరూపాన్ని ఒకవేళ చూడగలుస్తున్నారు అనంటే ఈవెన్ క్రిమి కీటకాలలోని కూడా వైరస్‌లోని అటువంటి వాటిలోని కూడా భగవంతుడే ఉన్నారు. ఆఖరికి కరోనా వైరస్‌లోని కూడా భగవంతుడే ఉన్నారు. ఈ రకంగా ఎవరైతే చూడగలరో వారు సత్వగుణంలో ఉన్నట్టుగనమాట. అండ్ ఎవరైతే ఏ జ్ఞానం వల్ల అయితే వారు ఒక్కొక్క జీవరాశిలోని ఒక్కొక్క రకమైన జీవులున్నారు అన్నట్టుగా భావిస్తారో ఆ రకంగా చూస్తున్నారు. అంటే నేను మనిషిని, అవి జంతువులు, లేకపోయిందా ఈ జంతువుల్ని మనం తినొచ్చు, ఈ జంతువులను మనం పెంచుకోవాలి అంటే డొమెస్టిక్ యానిమల్స్, వైల్డ్ యానిమల్స్ ఆ రకంగా కేటగరైజ్ చేస్తున్నారు అనంటే వారు రాజసిక గుణంలో ఉన్నట్టుగనమాట. అండ్ ఎవరైతే వారి జ్ఞానం మనుషుల్లోని కూడా వారు వ్యత్యాసం చూస్తున్నారు. ఓహ్! నేను ధనికుడిని, వారు పేదవాడు. నేను ఉచ్చ కులానికి చెందిన వాడిని, వారు తక్కువ కులానికి చెందినవారు. లేకపోయింది నేను కారు ఉన్నవాడిని, వారి దగ్గర కారు లేని వాళ్ళు. ఆ రకంగా ఎవరైతే ఎప్పుడైతే చూస్తారో, నేను ఈ ప్రెసిడెంట్‌ని, ఇతను జస్ట్ ఒక చిన్న వర్కర్ అన్నట్టుగా ఎప్పుడైతే ఆ రకంగా చూస్తారో, వాళ్ళు తామసిక గుణంలో ఉన్నట్టుగా. సో మీకు మీరే మార్క్స్ ఏసుకోండి. మీరు ఏ రకంగా చూస్తారు మిగతా జీవరాశుల్ని అని. నెక్స్ట్ ఏంటి అనంటే కార్యము చేసేది. యాక్షన్స్ అన్నమాట. సో దేన్నైతే ఏ రకమైన యాక్షన్ వల్లైతే వారికి ఏది విధియుక్త ధర్మంలాగా వారు చేస్తారో వారు దానికి అటాచ్‌మెంట్ అనేది ఉండదనమాట. వారు ఏ కార్యము చేసినా సరే కూడా భగవంతుని సంతృప్తి కొరకు చేస్తారు. వారు చేస్తున్న కార్యము ఒకవేళ భగవంతుని సంతృప్తి కొరకు కాకపోయినా సరే కూడా దాన్ని భగవంతుడికే అర్పిస్తూ వారు ప్రతి ఒక్క కార్యముని చేస్తారు. దానివల్ల ఏంటి అనంటే వారికి దానివల్ల వచ్చే ఇది అంటే పరిణామాన్ని వారు చూసుకోరనమాట. పరిణామం వారికి వ్యతిరేకం కావచ్చు, లేక వారికి అనుకూలంగా కావచ్చు. దానికి దేన్ని కూడా వారు ఇది నాకిష్టము, ఇది నాకు నచ్చదు అన్నట్టు కాకుండా ఏది ఎలా ఉన్నా సరే కూడా దాన్ని అలాగే యాక్సెప్ట్ చేసేవారైతే సత్వగుణంలో ఉన్నట్టుగనమాట. కాకపోతే రజోగుణంలో ఉండేవారేంటి అనంటే ఒకవేళ సత్వగుణంలో ఉన్నారంటే 3 మార్క్స్ ఏసుకోండి. రజోగుణం అంటే ఏంటి అనంటే వారికి ఏదో ఒక స్ట్రాంగ్ కోరిక కోరుకుంటూ నాకు ఇలాగే జరగాలి అనేసని దానికోసమని అతిగా ప్రయత్నించడం, లేకపోయిందా ఇది నాకు నచ్చదు అనేసని దాన్ని వదిలిపెట్టేయడం. ఆ రకంగా ఎవరైనా చేస్తున్నారంటే అది రజోగుణంలో ఉంటుందన్నమాట. తమో గుణం అనంటే ఏంటి అనంటే వారికి తెలివి తక్కువతనం. వారు ఇప్పుడు ఏం చేస్తున్నారో అది మాత్రమే వారికి తెలుస్తుందన్నమాట. ఈ క్షణం మనం ఆనందం పొందేయాలి. దాని తర్వాత రేపటికి రేపు చూసుకుందాము అనేసని రేపు వాళ్ళని ఇప్పుడు చూడండి ఒక బ్యాంక్ దొంగతనం చేసేదానికి వెళ్తున్నారు. అతన్ని ఏం చేస్తున్నారు అనంటే అతనికి తెలుసు లా అనేది చాలా చాలా స్ట్రాంగ్ అని. అక్కడ పోలీసులు ఏదో ఒక రోజు ఆయన్ని కనుక్కునేస్తారు, జైల్లో వేసేస్తారు అనేసని. కానీ అయినప్పటికీ వారు బ్యాంక్ దోచుకునేదానికి ప్రయత్నం చేస్తున్నారు. అంతేకాదు ఇవాళ కాలంలో జరిగే ప్రతి ఒక్క అనర్థానికి కూడా ఇదే కారణం అన్నమాట. నిన్న గుంటూరులోని ఒక యువకుడు ఎవరో ఒక యువతిని ఇంజినీరింగ్ థర్డ్ ఇయర్ చదువుతోంది. ఆవిడ బైక్ మీద కూర్చోలేదు అనేసని కత్తితోని పొడి చేశారన్నమాట. ఆయనకి తెలియకుండా పోయిందా, ఆయన్ని ఏదో ఒక రోజు పట్టుకుంటారు, జైల్లో వేస్తారు అనేసని. ఆయన చదువుకునే చదువు కూడా దేనికి పనికి రాకుండా పోయింది. ఆయన జీవితమే నాశనం అయిపోయింది. పోనీ జీవితం తర్వాతైనా ఆయన సుఖాన్ని అనుభవిస్తాడా అనంటే అది కూడా లేదు. ఈ జీవితంలోనే కాదు అతను అధమలోకాలకెళ్ళిపోయి ఏ చెట్టుగానో, పుట్టగానో ఆయన బ్రతకాల్సి ఉంటుంది. అది కూడా ఎప్పుడు అనంటే నరకలోకంలో కొన్ని కల్పాల పాటు వారు కష్టాల్ని అనుభవించిన తర్వాత. దీనివల్ల సుఖము లేదు, సమృద్ధి అనేది లేదు. ఇది తామసిక గుణం కిందకొస్తుందనమాట. మరి కర్మ చేసేవారు ఎటువంటి వారు అనంటే ఎవరైతే
భౌతికమైన కోరికల పట్ల ఆసక్తి లేకుండా ఉంటుందో, మిథ్య అహంకారాన్ని నుంచి దూరంగా ఉంటారో, అండ్ ఎవరైతే ఏ కార్యముని చేసినా సరే కూడా ఆ కార్యం పట్ల శ్రద్ధని, భక్తిని చూపిస్తూ ఉంటారో, వారు దాని నుంచి వారికి లబ్ధి ఏం పొందుతుంది అనేసని, ఇది వారికి నచ్చినదా నచ్చనిదా అన్నట్టుగా ఆలోచించకుండా వారు ఏ కార్యమైనా సరే కూడా విధియుక్త ధర్మాన్ని వారు చేసేవారు, వారు సత్వగుణంలో ఉన్నట్టుగా అనమాట. కాకపోతే రజోగుణంలో ఉండేవారు దాని నుంచి నాకేం వస్తుంది అనేసని ఆలోచించేవారు. అది లేకపోయిందా వారికి నచ్చింది అనంటే బాగా ఆనందంగా ఉంటారు. నచ్చలేదు అనంటే మొఖంలోనే తెలిసిపోతుంది వారికి నచ్చలేదు అనేసని. ఈ రకంగా కార్యములు చేసేవారు రజోగుణంలో ఉంటారనమాట. అండ్ తమో గుణం అంటే ఏదైతే చెయ్యవలసిందున్నాదో దాన్ని చెయ్యరు. చెయ్యకూడనిది ఉంటుందో దాన్నే చేస్తారు. అటువంటి వారు తమో గుణంలో ఉన్నట్టుగా. ఎల్లవేళలా వారేంటి అంటే లేజీగా ఉంటారు. వారికేంటి అనంటే నిద్రని లేపాలనంటే కూడా కనీసం ఒక 100 సార్లు చెప్పాల్సిందుంటుంది. అటువంటి వారంతా కూడా తమో గుణంలో ఉన్నట్టుగానేనమాట. మరి తెలివితేటలెలా ఉంటాయి అనంటే, సత్వగుణంలోని దేన్ని చెయ్యాలి, దేన్ని చెయ్యకూడదు, దేనికి మనం భయపడాలి, దేనికి భయపడకూడదు, ఏది మనని కట్టుబాటులో ఉంచేస్తుంది, దేనివల్లైతే మనకి ఇది పరమపదాన్ని మనం పొందగలమో అది తెలిసుంటారు సత్వగుణంలో చేసేవారు. అది సత్వగుణంలో ఉండేవారి తలకు తెలివితేటలనమాట. కానీ రజోగుణంలో ఉండేవారికి ఏంటి అనంటే, సర్వసాధారణంగా వారికి ఏది చెయ్యాలో తెలీదు. ఏది చెయ్యకూడదో తెలీదు. ఏ గుడికెళ్ళాలో తెలీదు. ఏ దేవుడికి మొక్కాలో తెలీదు. ఏ దేవతకి మొక్కాలో తెలీదు. కొబ్బరికాయ కొట్టాలా? పువ్వులు పెట్టాలా? లేక దీపం వెలిగిచ్చాలా? ఆ రకంగా కన్‌ఫ్యూజ్డ్ స్టేట్ ఆఫ్ మైండ్‌లో ఉంటారు. అది రజోగుణంలో అన్నమాట. తమో గుణంలో ఉండేవారికి ఏంటి అనంటే, ఏదైతే చేయవలసిందుంటుందో అది తప్పు, అది చేయకూడదు అని అంటారనమాట. ఒక ఫిల్మ్ డైరెక్టర్ యాక్చువల్‌గా అది నేషనల్ ఫిల్మ్ డైరెక్టరే. ఆయన తెలుగు ఒరిజిన్ ఆయన. సో, ఆయనకి ఇంటర్‌వ్యూస్‌లోని ఎవరడిగినా సరే కూడా కావాల్సుకునే ఆ ఇంటర్‌వ్యూ చేసేవాళ్ళు కూడా ఏంటి అనంటే, దేవతల గురించి, వాటన్నిటి గురించి అడుగుతారు. ఆయనకి చదువు రాదు. చదువనంటే ఇన్ ది సెన్స్ భగవద్ జ్ఞానం లేదు. కానీ అయినప్పటికీ కూడా అటువంటి వారి ఇంటర్‌వ్యూ‌ల్లోని వారికి తెలియని సబ్జెక్ట్ మ్యాటర్స్‌లోని ఓకే. తెలిసిన సబ్జెక్ట్ మ్యాటర్ సినిమాల గురించి ఏదో తెలుసు. ఆయనేదో చెప్పుకోవచ్చు. కానీ దేవీ దేవతల గురించి, భగవంతుని గురించి క్వెషన్ అడిగినా సరే కూడా అన్నీ ఆయనకే తెలుసు అన్నట్టుగా ఆ రకంగా వెళ్లి చెప్తారు. దానివల్ల అతని పేరే పాడవుతూ ఉంటుంది అనవసరంగా. కాబట్టి ఈ రకంగా ఏదైతే కరెక్ట్‌దో అది కరెక్ట్ కాదు అని చెప్పడం, ఏదైతే కరెక్ట్ కాదో దాన్నే కరెక్ట్ అని చెప్పడం, ఆ రకంగానే వారు ఆచరించడం కూడా అది కూడా తామసిక గుణం కిందకే వస్తుందనమాట. తెలియనప్పుడు మాట్లాడకుండా కూర్చోవడం అనేది ఉత్తమమైనది. సో, డిటర్మినేషన్ అంటే వారి సంకల్ప బలం ఎలా ఉంటుంది అనేసనంటే, డిటర్మినేషన్ దేనివల్ల అయితే దాన్ని మనం అసలు ఛేదించలేము. దానికి ఏంటి అనంటే, ఆ కార్యం అయ్యేంత దాకా భగవంతుని ద్వారా చెప్పబడిన కార్యం కాబట్టి, అది అయ్యేంత దాకా వారు విశ్రాంతి కూడా తీసుకోరు. అటువంటిది సత్వగుణం కిందకొస్తుందనమాట. అండ్ ఏ రకమైన ఇది డిటర్మినేషన్ అనేది అంటే వారి సంకల్ప బలం అనేది కేవలం వారికి ఎంతొస్తుంది అనే దాని దాకనే వారికి ఎప్పుడైతే వారికి లబ్ధి పొందేశారో దాని తర్వాత వారి తలకు ఇది డిటర్మినేషన్ అనేది చచ్చిపోతుందన్నమాట. అండ్ నెక్స్ట్ ఏంటి అనంటే తమో గుణంలో ఉండే వారికి ఏంటి అనంటే ఆ డిటర్మినేషన్ అనేది ఆ సంకల్ప బలం అనేది కేవలం కోరిక మాత్రమే ఉంటుంది. ముందు రోజు రాత్రి చెప్తారు రేపు తెల్లారి నేను ఖచ్చితంగా 3:30కి లేస్తాను అని అంటారు. కానీ మర్నాడు అలారం ఒక పక్క కొడుతూనే ఉంటుంది. వారు మాత్రం లేవరు. నిన్న రాత్రి నేను చాలా లేట్‌గా పడుకున్నాను. నీకు తెలీదసలు నిన్నేం జరిగిందని. నాకు ఇలా జరిగింది, అలా జరిగింది అనుకుంటూ ఆ రకంగా వారు కేవలం వారు ఎక్స్‌ప్లనేషన్ ఇచ్చుకుంటారనమాట. ఆంజనేయ స్వామి ఎప్పుడైతే లంకకెళ్లారో శ్రీరాముని ద్వారా చెప్పబడ్డాదనమాట. ఇక్కడ నువ్వు సీతాదేవికి నువ్వు జస్ట్ అంగుళికం నువ్వు ఇచ్చేసిరా అనేసని. దానివల్ల అతను ఎగురుకుంటూ వెళ్తున్నారు. మధ్యలోని పర్వతరాజు వచ్చి చెప్పారనమాట. "ఓ ఆంజనేయ ఇంత కష్టపడుతున్నావు. కొద్దిసేపు విశ్రాంతి తీసుకో. నా దగ్గర ఆ కొండ మీద మంచి తాగే నీరున్నది. ఆ చెట్టు కిందన నీడలోని నువ్వు కాసేపు విశ్రాంతి తీసుకొని అలసట తీరిన తర్వాత ఇది నీకు తీరిన తర్వాత బడలిక తీరిన తర్వాత నువ్వు మళ్ళీ వెళ్ళిపోదు గాని అనంటే ఆంజనేయ స్వామి ఒకటే మాట చెప్పారు. నాకు నా శ్రీరామచంద్ర ప్రభు నాకు ఒక కార్యాన్ని అప్పచెప్పారు. ఆ కార్యము పూర్తయ్యేంత దాకా నేను పచ్చి మంచినీరు కూడా నేను ముట్టను.
అని నాకు నేను ప్రణం చేసుకున్నాను. నన్ను దయచేసి ఆపొద్దండి. నన్ను రాక్షసులొచ్చినా, దేవతలొచ్చినా కూడా నన్ను ఆపలేరు అనేసని అంత దీంతోని అతను పట్టుదలతోని వెళ్లారు. అందుకోసం సీతాదేవి కూడా దొరికారు అతనికి. సో, శ్రీల ప్రభుపాదుల వారు కూడా రోజుకి కేవలం 3 గంటలు మాత్రమే నిద్రించేవారు. మిగతా సమయం అంతా కూడా వెచ్చిచ్చేవారు. పుస్తకాలు రాసేదానికైనా, లేకపోయిందా ప్రచారం చేసేదాని కోసమే. సంతోషం అనేది ఎలా ఉంటుంది అనంటే, ముందది చూడ్డానికి అదొక విషములాగుంటుంది. కానీ తర్వాత అది ఏంటి అనంటే కష్టంగా ఉంటుంది ముందు. కానీ దాని తర్వాత అది మనకి చాలా అమృతం వలె దానివల్ల మనకి మంచనేది జరుగుతుంది. చూడండి చిన్న పిల్లలకి ఫస్ట్ టైమ్ ఎప్పుడైతే స్కూలుకెళ్ళవలసింది ఉంటుందో, వారు నిజంగానే ఏడుస్తూ ఉంటారు. తల్లిదండ్రులకు కూడా బాధనిపిస్తుంది. కానీ ఆ పిల్లలు ఒక మంచి ఉద్దేశ్యం కొరకు స్కూలుకెళ్తున్నారు అనేసని వారిని పంపిస్తారనమాట. అటువంటి వారే పెద్దయినాక ఐఐటీయో అటువంటివి చదివి వారు దేశానికి ఉపయోగపడేలాగా, భగవంతునికి ఉపయోగపడేలాగా, భగవంతునికి నామ ప్రచారానికి ఉపయోగపడేలాగా అండ్ అది కాకుండా వారి ఫ్యామిలీకి కూడా ఉపయోగపడేలాగా, వారికి వారే ఉపయోగపడేలాంటి పనులు చేసినప్పుడు, అప్పుడు అదే తల్లిదండ్రులు సంతోషిస్తారనమాట. కాకపోతే రజోగుణంలోనేంటి అనంటే, వారు ఫస్ట్‌లోని మాత్రం ఆనందంగా ఉంటుందనమాట. కానీ దాని తర్వాత అది మనకి విషపూరితం లాగానే ఉంటుంది. తల్లిదండ్రులు సర్వసాధారణంగా ఏం జేస్తారు అనంటే, వారి పిల్లల్ని ఏదో ఒక రకంగా ఎంగేజ్ చేయాలని వారికి మొబైల్స్ ఇచ్చేస్తారు. వారు ఫస్ట్‌లోని మాత్రం హ్యాపీగా, కామ్‌గా కూర్చుంటారు. దానివల్ల తల్లిదండ్రులు కూడా హ్యాపీ అయిపోతారు. కాకపోతే ఓవర్ ఏ పీరియడ్ ఆఫ్ టైమ్ దానికే పిల్లలు అడిక్ట్ అయిపోయి, ప్రతి నిత్యము మొబైల్ గాని, ల్యాప్‌టాపుల్లోనే ఆ గేమ్స్ ఆడుకుంటూ, వారు అసలు కనీసం కొద్దిగా బయటికి తిరగడం అనేది, ఎక్సర్‌సైజ్ అనేది లేకుండా ఉండే దానివల్ల అనారోగ్యం అనేది వచ్చేస్తుందనమాట. అది రాజసిక గుణంలోది. మరి తామసిక గుణంలోది ఏంటి అనంటే, మద్యపానము అటువంటివి ముందు కూడా కష్టమే, తర్వాత కూడా కష్టమే. అటువంటివి దేనికి ఉపయోగం లేనిటివనమాట. సో, మీరే రిజల్ట్స్ చూసుకోండి. ఎవరికైతే 18 వచ్చిందో ఎక్సలెంట్. కానీ ఎవరికైతే ఆర్య వచ్చిందో ఓకే. పారు. కాకపోతే ఎవరికీ ఇంకా తెలీదు కాబట్టి కానీ అదే 12 వచ్చింది అనంటే యెస్. మీరు డెఫినైట్‌లీ మీరు మంచి దారిలోనే ఉన్నట్టుగా అన్నమాట. సో, వర్ణాశ్రమ ద్వారా ధర్మం ద్వారా వారిని వారే శుద్ధీకరణ. నిన్న కూడా మనం తెలుసుకున్నాం వర్ణాశ్రమ ధర్మం. సో, ఇదేంటి అనంటే సమోదమః తపః శౌచ్యం క్షాంతిరర్జవమేవ చ జ్ఞానం విజ్ఞానమాస్తిక్యం బ్రహ్మ కర్మ స్వభావజం. ఈ రకంగా బ్రాహ్మణులకి 9 రకముల కర్మలు చేయవలసిందుంటుంది. వీరికి క్షత్రియులకి 5 రకముల కర్మలు, ఇంకా వీరికి ఆహ్, ఆహ్, వైశ్యులకి 3 రకముల కర్మలు, శూద్రులకి ఒకటే ఒక కర్మ ఉన్నాదనమాట. చెప్పబడిన కర్మ. సో, బ్రాహ్మణులకి ఏంటి అనంటే సమం అంటే పీస్‌ఫుల్‌నెస్ శాంతం అనేదుండాలి. దమః అంటే వారికేంటి అనంటే సెల్ఫ్ కంట్రోల్ ఆత్మ నిగ్రహం, ఇంకా ఆస్టెరిటీ, ప్యూరిటీ అంత శుద్ధీకరణ, శుచి అనేది, ఇంకా శాంతి అంటే తట్టుకునే శక్తి అనేదుండాలి. ప్రతి దానికి కూడా బాధపడిపోవడం అంతా ఉండకూడదనమాట. అండ్ నిజాయితీగా ఉంటారనమాట వారు. అండ్ తెలివి అనేదుండాలి. జ్ఞానం అనేది వారు భగవంతుడి పట్ల జ్ఞానాన్ని వారు సంపాదించుకోవాలి. సో, ఇవన్నీ కూడా ఏంటి అనంటే బ్రాహ్మణులకు ఉండవలసిన క్వాలిటీస్ అనమాట. అండ్ నెక్స్ట్ క్షత్రియ అనంటే ఎవరైతే క్షత్రియ అనేది 2 వర్డ్స్‌ని కలిపితే వచ్చింది. క్షితి, త్రాయ. త్రాయ అనంటే కట్ చేయడం అనమాట. అండ్ క్షితి అనంటే ఎవరికైనా కష్టాన్ని కలిగించేవారు. ఎవరికైనా కష్టం కలిగిస్తున్నారు అనంటే దాన్ని వారిని కష్టాల నుంచి వారికి తొలగిచ్చేదనమాట. వారికి కష్టాలు తొలగిచ్చే వారిని క్షత్రియ అనంటారు. కాబట్టి వారికేంటి అనంటే శౌర్యం అనేదుండాలి. తేజస్సు అనేదుండాలి. వారికేంటి అనంటే వారికి డిటర్మినేషన్ అంటే వారికి పట్టుదల అనేది కూడా ఉండాలి. యుద్ధే చాపి అపాలయనం అంటే వారికేంటి అనంటే రిసోర్స్‌ఫుల్‌నెస్ అండ్ వారికి యుద్ధంలోని వారికేంటి అనంటే చాలా చాలా ధైర్యము అవంతా కూడా చూపించుకోగలగాలనమాట వారు. ఇంకా దానం అనేది ఉండాలి. ఈశ్వర భావాశ్చ అనేసని. సో, ఇవన్నీ కూడా వారికి ఉండవలసిన క్వాలిటీస్ ఆ 5 క్షత్రియులకి. మరియు వీరికి ఆహ్, వైశ్యులకు ఉండవలసింది ఏంటి అనంటే 3 క్వాలిటీస్ కృషి, గోరక్ష, ఇంకా వాణిజ్యం. ఈ 3 వారికి వైశ్యులకి ఉండవలసిన క్వాలిటీస్ అన్నమాట. నెక్స్ట్ శూద్రులకి ఏంటి అనంటే ఒకటే ఒక క్వాలిటీ
ఏంటి అనంటే వారు మిగతా వారికి సేవలు చేసుకోవడం అనమాట. పరిచారి ఆత్మకానాం కర్మ అనేది. ఇవి వారు చేసుకోవాలి. సో, ఇక్కడ భగవంతుడు చెప్తున్నారు, ఎవరు ఏ కార్యము చేసినా సరే కూడా స్టిల్ భగవంతుడిని చేరుకునేదానికి వారికి అర్హులే వారు అనేసని. ఫర్ ఎగ్జాంపుల్ మందిరం కోసం అనేసని ఇప్పుడు జన్మాష్టమి వస్తుంది నెలాఖరికి. సో, కొంతమంది ఏమంటే పూజలు, పునస్కారాలు అవంతా వారు శ్లోకాలు చదివి భగవంతునికి అర్చన అటువంటివి చేయగలరు. సో, వారు బ్రాహ్మణ దీని కిందకు వచ్చినట్టుగా అనమాట. కొంతమంది ఏంటి అనంటే క్యూ మెయింటెనెన్స్ ఆ రకంగా అంతా అనమాట. సో, అది క్షత్రియులు లాంటిదనమాట. వారికి కొద్దిగా అంటే వారు మెత్తగా మాట్లాడితే కాదు, జరగండి సార్ అనేసని కొండ మీద కూడా మీరు చూసుంటారు. వారేంటి అనంటే దర్శనానికి కోసం వచ్చిన వారిని జరగండి, జరగాలి, జరగాలి అనేసని వారు తోస్తూ ఉంటారనమాట. సో, అది క్షత్రియ గుణం అనమాట. కొంతమంది ఏంటి అనంటే ఈ భగవంతుని కోసం అనేసని ఈ ఫెస్టివల్ జరిపేదాని కోసమని ధనం సహకరించే దాని కోసమని బయటికెళ్తారు. వారు బిజినెస్ మ్యాన్ వాళ్ళ దగ్గర అటువంటి వారి దగ్గర వెళ్తారు. సో, వీరు వైశ్యుల కిందకి వస్తుందనమాట. కొంతమంది ఏంటి అనంటే చెప్పుల సేవ అటువంటివంతా చేస్తారు. అది శూద్ర కిందకి వస్తుందనమాట. కానీ ఎవరు చేస్తున్న సర్వీస్ గొప్పది అనేసి చెప్పేదానికి లేదు. నలుగురు చేస్తున్న సర్వీస్ కూడా ఉత్తమమైనదే. కాబట్టి ఈ రకంగా ఎవరైతే సర్వీస్ చేస్తారో వారికి విధియుక్త ధర్మాల్ని పాటిస్తూ ఉంటారో వారందరూ కూడా భగవద్ధామానికి చేరుకునేదానికి అర్హులే అనేసని భగవంతుడు చెప్తున్నారనమాట. శ్రేయాన్ స్వధర్మో విగుణః పరధర్మ స్వ అనుష్ఠిత స్వభావ నిత్యానాం కర్మ నిత్యతం కర్మ కుర్వన్నాప్నోతి కిల్బిషం. కిల్బిషం అంటే ఇక్కడ ఏం చెప్తున్నారు అనంటే భగవంతుడు ప్రతి ఒక్కరికి కూడా వారి విధియుక్త ధర్మాలని వారు నిర్వర్తించాలి. ఇతర ధర్మాలు వారికి ఈజీగా అనిపించినప్పటికీ కూడా వారు చెయ్యగలరు. చాలా చేయగలరు. వారికి ఇప్పుడు యాక్చువల్‌గా దేంట్లో అయితే ఉన్నారో అది సరిగ్గా చేయలేకపోతున్నా సరే కూడా వారికి వారి స్వధర్మాన్నే వారు చేయడం అనేది ఉత్తమమైనది అనేసని చెప్తున్నారు. ఎందుకోసం అని అది చెప్తున్నారు అనంటే ఇంతకు ముందు కాలంలోని వారి గుణాల బట్టి వారు ఏ గుణంలో ఉన్నారో దాన్ని బట్టి వారికి వారి కర్మలు అనేది వారికి వర్ణాశ్రమ ధర్మాన్ని డివైడ్ చేసేవారు. వర్ణాశ్రమ ధర్మం బట్టి వారికి కర్మలు ఇచ్చేవారనమాట. సో, అదే ఫర్ ఎగ్జాంపుల్ ఎవరైనా సరే కూడా శూద్రులు కానీ వారికి గుణం బట్టి వారికి శూద్ర అనేసిని ఇచ్చారనమాట. అంతేగాని వారు గొప్ప ఇది అంటే అసలు గొప్పవారు కాదు అనే ఉద్దేశంతోని లేక ఫ్యామిలీ పరంగా వారు శూద్రులు అనేసని కాదు. వారి గుణం అనేది వారికి దీంట్లో వచ్చున్నారు. తమో గుణంలో వచ్చారు. కాబట్టి వారిని శూద్ర అన్నారు. శూద్ర అనేవారు మిగతా వారు చెప్పిన పనులు చేయడం అనేది బెస్ట్ అన్నమాట. కాబట్టి ఆ రకంగా చేసుకుంటూ వెళ్తే మంచిదనమాట. కానీ వారికి 1, 2 శ్లోకాలొచ్చు కాబట్టి నేను బ్రాహ్మణుల్లాగా నేను చేస్తాను అనేసని అనేదానికి లేదు. లేకపోయిందా ఇంకెవరైనా సరే కూడా ఇంకొకరిది చేసేదానికి లేదు అనేసని భగవంతుడు చెప్తున్నారనమాట. సో, బ్రహ్మన్ ప్లాట్‌ఫార్మ్ అనే దాన్ని ఏ రకంగా రాగలరు అనంటే, ఈ రకంగా ఎవరైనా సరే కూడా బ్రహ్మన్ ప్లాట్‌ఫార్మ్‌కి రాగలరు. కాకపోతే వారికి కావాల్సింది ఫస్ట్‌దేంటి అనంటే సెల్ఫ్ కంట్రోల్. ఆత్మ నిగ్రహం అనేది కావాలి. అండ్ సెకండ్‌దేంటి అనంటే వారు ఏ రకమైన భౌతిక విషయ వాంఛల పట్ల వారికి ఆసక్తి అనేది ఉండకూడదు. ఆ భౌతికమైన ఇంద్రియాల పట్ల ఆ రకంగా వారికి ఆసక్తి అనేది ఉండకూడదు. ఈ రకంగా వారు భగవంతుడిని చేరుకునేదానికి అర్హత పొందుతారు అనేసని అంటున్నారనమాట. కాకపోతే మరి ఎలాగ మనం అటాచ్ కాకుండా ఎలాగుండగలము? మరి ప్రతి ఒక్క మనిషి అటాచ్ అయి ఉంటాడు కదా! భౌతికమైన వాటికి. మరి అటాచ్ కాకుండా ఉండాలంటే ఎలాగా అనంటే దానికి చెప్తున్నారు. బ్రహ్మభూత ప్రసన్నాత్మ నశోషయతి నాకాంక్షతి సమः సర్వేషు భూతేషు మద్భక్తిం లభతే పరం అంటున్నారనమాట. కాకపోతే ఎవరైతే భగవంతుని భక్తి పట్ల ఆసక్తి ఉంటుందో, ఎవరికైతే హి నెవర్ లామెంట్స్ నార్ డిజైర్స్ టు హావ్ ఎనీథింగ్ అటువంటి వారు ఏది కావాలని కానీ కాంక్షించరు. నా శోచతి బాధపడరు. నా కాంక్షతి ఇది నాకు కావాలి అనేసని అనుకోరనమాట. ఎలాంటి వారు అనంటే ఎవరైతే బ్రహ్మనిష్ట కలిగి ఉంటారో అటువంటి వారనమాట. భగవంతుడి పట్ల భక్తి, ప్రేమ కలిగిన వారు వారికి మాత్రం ఇటువంటివి ఏది ఉండదు. అటువంటి వారికి మద్భక్తి లభతే పరం అనేసి అంటున్నారన్నమాట. భగవంతుడి అనుగ్రహం మరియు అటువంటి వారికి భక్తియుక్త సేవ అనేది అటువంటి వారికి చాలా చాలా వారికి ఇది వస్తుందన్నమాట అనేసి చెప్తున్నారు. సో భక్త్యా మాం అభిజానాతి యావాన్యశ్చాస్మితత్వతః తతో మాం తత్వతో జ్ఞాత్వా విశతే తద్ అనంతరం అంటే ఇక్కడ భగవంతుడు చెప్తున్నారు
వన్ కెన్ అండర్స్టాండ్ ద సుప్రీం పర్సనాలిటీ ఆఫ్ గాడ్ హెడ్ యాజ్ హీ ఈజ్. భగవంతుడు ఎలాగున్నారో భగవంతుడిని అర్థం చేసుకోవాలి అని అంటే కేవలం భక్తి యోగము ద్వారా మాత్రమే తెలుసుకోగలరు అనేసి అని చెప్తున్నారనమాట. యాక్చువల్‌గా చెప్పాలనంటే నిజమైన ప్యూర్ భక్తి అనేది ఎవరికైతే వస్తుందో వారు దేవి దేవతల్ని ఆఖరికి బ్రహ్మని కూడా ఆ స్టేజ్‌ని కూడా దాటిపోయి ఉంటారు వారు అనేసని చెప్తున్నారనమాట. అంత గొప్పది భక్తి అనేది. సో అనన్యమైన భక్తి అనేది ఉత్తమమైన భక్తి అన్నమాట. అండ్ when one is full of consciousness of supreme lord, by such devotion he can enter into the kingdom of god. అటువంటి వారు మాత్రమే భక్తులు మాత్రమే భగవద్ ధామానికి అంటే హరిధామానికి అనగా వైకుంఠానికి లేక గోలోకానికి ఎంటర్ అయ్యేదానికి అర్హత కేవలం అంటే కేవలం భక్తులకి మాత్రమే ఉన్నది. దాన ధర్మాలు చేసిన వారికి గాని తపస్సులు చేసిన వారికి లేకపోయింది ఇంకేది చేసిన వారికి కూడా కాదు. కేవలం భక్తి చేసిన వారికి మాత్రమే అని భగవంతుడు ఇక్కడ చెప్తున్నారనమాట. ప్యూర్ భక్తి ఎలా ఉంటుంది అనంటే భగవంతుడు చెప్తున్నారనమాట. సర్వ కర్మాణి అపి సదా కుర్వనో మాం వ్యాపాశ్రయః మత్ ప్రసాదాద్ ఆదావాప్నోతి శాశ్వతం పదమవ్యయం. అంటే ఇక్కడ చెప్తున్నారు భగవంతుడు, కానీ నా భక్తులు నా ప్రొటెక్షన్ లోని ఎప్పటికీ కూడా వారికి ఏంటి అనంటే నా పరమ ధామానికే వారు చేరుకుంటారు అనేసి దాంట్లోని సంశయము లేదు అనేసి చెప్తున్నారనమాట. ఈ రకంగా భగవంతుని భక్తులకి మాత్రం ఎల్ల వేళలా భగవంతుడి ప్రొటెక్షన్ ఉంటుంది అనేసి ఇక్కడ భగవంతుడు చెప్తున్నారు. ఒక్కసారి భక్తి మార్గంలోని పడ్డాము అని అంటే వారు వెనక్కి తిరిగే అవకాశమే లేదు. భగవంతుడు వారిని ఖచ్చితంగా సదా ప్రొటెక్ట్ చేస్తూ ఉంటారు. వారు ఎంత చిన్న సేవ అయినా చేసుకోనండి, కానీ వారికి సంపూర్ణమైన ప్రొటెక్షన్ ఉంటుందన్నమాట. మచ్చిత్త సర్వదుర్గాని మత్ ప్రసాద తరిష్యసి అథా చేత్ త్వం అహంకారం న శ్రేయోససి వినాక్షసి అనంటే, ఇఫ్ యూ బికమ్ కాన్షియస్ ఆఫ్ మీ యూ విల్ పాస్ ఓవర్ ది ఆబ్స్టికల్స్ ఆఫ్ కండిషన్ లైఫ్ బై మై గ్రేస్. ఈ రకమైన భౌతికమైన కష్టాలన్నిటి నుంచి కూడా మనం పాస్ అయిపోయి పైకి భగవంత్ ధామానికి మనం చేరుకోగలం. కాకపోతే ఈ రకంగా కాకుండా మనం భగవంతుడి పట్ల భక్తి శ్రద్ధ అనేది లేకుండా మిథ్యా అహంకారంతో ఉన్నాము అని అంటే మనం దారి తప్పిపోతాము అనేసి చెప్తున్నారు. ఒకసారి ఆలోచించండి, కుంతీదేవికి జీవిత కాలం అంతా కూడా కష్టాలే. ఆవిడికి పెళ్ళైన కొంతకాలానికే పెళ్లి కాక ముందే ఒక అంటే సూర్యుని ఆవిడ ఇది వరం అడిగేసరికి ఒకసారి దుర్వాసముని ఆవిడికి శక్తులు ఇచ్చారనమాట. ఏ దేవతకి అతను పూజ చేసుకొని శక్తులు కావాలి అంటే వారి అంశలు ఈవిడికి పిల్లలుగా పుట్టాలి అని అనుకుంటే ఆ రకంగా పుడతారు అని. దూర్వాసముని చెప్పింది నిజమా కాదా ఒక్కసారి టెస్ట్ చేసి చూద్దామని సూర్య భగవానుడికి నమస్కారం పెట్టుకునేసరికి పుత్రుడు పుట్టాడు. సో కర్ణుడు సో పెళ్లి కాక ముందే ఈ రకంగా పుట్టారు అంటే యాక్చువల్గా ఆవిడ దేవత వరప్రసాదం అన్నమాట అతను అప్పుడు. కాకపోతే ఆవిడికి భయం వేసింది, ఇంకా మరి పెళ్ళి ఎలా అవుతుంది, ఎవరైనా లోకులంతా కూడా ఏమంటారు ఆవిడ్ని అనేసని పుట్టగానే ఆ కొడుకుని దీంట్లోని నీళ్లలోని పంపించేశారనమాట. అండ్ ఆవిడికి పెళ్ళవ్వగానే కొంతకాలానికి వారి భర్త కాలం చరించారు. ఇంకా 5గురు పిల్లలతో పాటు ఆవిడ 3 పిల్లలు మరియు మాద్రీదేవి తలకి 2 పిల్లల్ని 5గురు పిల్లల్ని ఆవిడ అది కూడా ఎక్కడుండి పెంచారు అని అంటే అడవిలో ఉంటూ పెంచారు. నిజం చెప్పాలనంటే ఆవిడ ఒక గొప్ప రాణి. కానీ ఆవిడ రాజ్య సుఖాలు అనుభవించే దానికంటే కూడా ఆవిడ అడవిలోనే ఎక్కువ ఉన్నారు. పిల్లల్ని పోని లేక లేక ఏదో మళ్ళీ తాతగారింటికి తీసుకొని వచ్చారు కదా అనే ఆనందం ఇంకా దొరికిందో లేదో ఈ లోపలే ఆ దుర్మార్గమైన దుర్యోధనుడు భీముడికి విషం పెట్టేదానికి ప్రయత్నించాడు. ఈ రకంగా వారి మీద ప్రాణాపాయ పరిస్థితి అనేది వచ్చింది పాండవులకందరికీ కూడా. అంతా అయిపోయినాక వారిని దూరంగా ఉంచాలి కౌరవుల నుంచి అని డిసైడ్ చేసుకున్నారు. కానీ ఏనాడు కూడా నోరు మెదిపి ఆవిడ చెప్పలేదు. కానీ ఫైనలీ దుర్యోధనుడు మరియు వారే అంతా కూడా సరే మీకు ఒక గొప్ప ఇది ఇస్తున్నాము, ఒక కోటనిస్తున్నాము, మీరు అందులో ఉండండి అని చెప్పారు. కానీ అందులోని కొన్ని రోజులు అయిందో లేదో అది అగ్గంటిచ్చేశారు లాక్షాగ్రహం. సో మళ్ళీ వారు అడవికి వెళ్ళిపోయారనమాట. వారు ఏంటి అనంటే వీరి మీద పగ ప్రతీకారం తీర్చుకుందాం, మా ఇంటిని ఎలా అగ్గంటిస్తారు అనేసని వాళ్ళు ఏమి యుద్ధ భూమిలోని వారిని పిలవాలి అనే ఉద్దేశం కూడా లేదు.
నిజం చెప్పాలంటే 100 మంది కౌరవుల్ని కేవలం ఒకే ఒక్కడు భీముడు సంహరించాడనమాట. గొప్ప గొప్ప వీరందరినీ కూడా అతిరథ మహారథులందరినీ కూడా సంహరించింది కేవలం అర్జునుడు ఒక్కరే సంహరించారు. కాబట్టి వీళ్ళిద్దరే చాలు అందరినీ కూడా సంహరించే దాని కోసమని సగం సగం కాదు, ఇన్‌ఫాక్ట్ మాక్సిమం కురుక్షేత్రం యుద్ధ భూమిలోని సంహరించిందెవరు అనంటే వీళ్ళిద్దరే. కాబట్టి పాండవులకు వీరిద్దరున్నా సరిపోయి ఉండేది. కానీ అయినప్పటికీ కూడా వారు యుద్ధాని కోసమని పిలవలేదు. వీరికేదున్నాదో ధర్మం అదే నిర్వర్తించుకుంటూ వెళ్లారు. ఎందుకు మనమే తల వంచుకుంటూ వెళ్ళిపోదాము. వారి పాపానికి వారే పోతారు అన్నట్టుగా మళ్ళీ అడవులకెళ్ళిపోయారు. దాని తర్వాత సంహవ్ వారు వారి రాజ్యాన్ని ఇంద్రప్రస్థాన్ని సృష్టించుకున్నాక దాన్ని కూడా లాక్కున్నాడు చాలా చాలా లోభి అయిన దుర్యోధనుడు. మళ్ళీ వారు అడవికెళ్ళిపోయారు. వారి భార్యకి ఆఖరికి అవమానం జరిగింది, వస్త్రాపహరణం జరిగింది. ఇంత జరిగినా సరే కూడా ఎన్నడూ కూడా వారు యుద్ధం చెయ్యాలి అని అనుకోలేదు. ఆఖరికి ఎప్పుడైతే ఇంక తప్పదు అన్నట్టుగా వచ్చిందో అప్పుడు యుద్ధం చేశారు. ఇంత కష్టాలు అనుభవించారు కుంతీదేవి. అయినా సరే కూడా ఆఖరికి ఎప్పుడైతే కృష్ణుడు కనిపించి, "ఓ తల్లి మీకేం కావాలో చెప్పండి" అంటే అత్త వరుస అవుతారనమాట. సో, "మీకేం కావాలో చెప్పండి" అనంటే ఆవిడ ఏం అడుగుంటారో ఆలోచించండి. ఆవిడ అడిగింది ఏంటి అనంటే కేవలం ఒకటే ఒకటి అడిగారనమాట. "విపదా సంతు తా శాశ్వత్ తత్ర తత్ర జగద్గురు భవతో దర్శన యత్ స్యాత్ ఆపునర్భవ దర్శనం" అని. అంటే విపత్తులు ఒకవేళ రావాలి అనంటే, "ఓ కృష్ణ, ఓ దేవాదిదేవా, మళ్ళీ కష్టాలు విపత్తులు రానియండి పర్వాలేదు. ఎందుకు అనంటే ఒకసారి ఆ విపత్తులు అనేది వచ్చింది అనంటే అప్పుడు మీ దర్శనం భవతో దర్శన యత్ స్యాద్" అంటే భవతో అనంటే అక్కడ మీరు అనేసి రెస్పెక్ట్‌ఫుల్‌గా పిలవడం అన్నమాట. మీ దర్శనం నాకు కలుగుతుంది. భవతో దర్శన యత్ స్యాద్, మీ దర్శనం నాకెప్పుడైతే జరుగుతుందో ఆ పునర్ భవ దర్శనం అంటే మళ్ళీ జరగదు నాకు. భవ దర్శనం అంటే భవలోకాని తరకు దర్శనం నాకు మళ్ళీ జరగవలసిన అవసరం లేదు. శాశ్వతంగా మీ గొప్ప ధామానికి నేను చేరుకోగలను అనేసని చెప్పారు కుంతీదేవనమాట. అలాగే ఇక్కడ కూడా ద్రౌపదీదేవి వస్త్రాపహరణం జరుగుతున్నప్పుడు కూడా కృష్ణుడిచ్చారు వస్త్రాల్ని. కాబట్టి ఈ రకంగా ఎవరైతే పరిపూర్ణంగా భక్తి శ్రద్ధలతోని భగవంతుడిని కొలుస్తారో వారు అన్ని కష్టాల నుంచి వారు విముక్తులవుతారు. కాకపోతే ఎవరికైతే భక్తి శ్రద్ధ లేకుండా మిథ్యా అహంకారంతో ఉంటారో భగవంతుడిని వినకుండా అటువంటి వారు నాశనమే అవుతారు. అది భగవంతుడు చెప్పట్లేదు. కాకపోతే అది విధి విధానం అది. సో ఇక్కడ భగవంతుడు చెప్తున్నారు, "ఈశ్వర సర్వభూతానాం హృద్దేశే అర్జున తిష్టతి బ్రాహ్మణ్యం సర్వభూతాని యంత్ర రూఢాని మాయయా" అంటే భగవంతుడు ప్రతి ఒక్కరి జీవుల ప్రతి జీవితాలకు హృదయంలోని భగవంతుడు తిష్ట వేసుకొని కూర్చొని ఉంటారు అనేసి చెప్తున్నారన్నమాట. And the Supreme Lord is situated in everyone's heart, O Arjuna, and is directing the wanderers of all living entities who are seated as on a machine made of the material energy. ఇప్పుడు కొన్నిసార్లు మనకి కూడా ఏంటి అనంటే ఎక్స్‌ట్రా సెన్సారీ పర్సెప్షన్, సిక్స్త్ సెన్స్ అంటారనమాట. అంటే మనకి ఏదో ఒక కొట్టినట్టుగా తెలుస్తూ ఉంటుంది. ఈరోజు అక్కడికెళ్ళొద్దు అనేసని. మనం సరే అని వెళ్ళకుండా ఉంటాం. దాని తర్వాత మనకు తెలుస్తుంది అక్కడేదో యాక్సిడెంట్ ఏదో జరిగింది ఆ రకంగా. మనకి ఇటువంటివి కొన్నిసార్లు మనకి సిక్స్త్ సెన్స్ కొన్నిసార్లు చెప్తూ ఉంటుంది. కొన్నిసార్లు ఆల్రెడీ మనం ఈ ప్లేస్‌కొచ్చాము. వీళ్ళతో ఆల్రెడీ ఇంతకు ముందే మనం మాట్లాడతాము అనే విషయం మనకి ముందే కలలోనో ఎక్కడో వచ్చింది అని. ఇవంతా ఎక్కడి నుంచి వస్తుంది అనంటే మన హృదయంలోనే భగవంతుడు పరమాత్మ స్వరూపుడై ఉంటారు. అతనే మన చేత ఇవన్నీ కూడా చేపిస్తూ ఉంటారు. కాబట్టి ఇక్కడ చెప్తున్నారనమాట, "తం ఏవ శరణం గచ్చ సర్వభావేన భారత తత్ప్రసాదాత్ పరమం శాంతిం స్థానం ప్రాప్స్యసి శాశ్వతం" అనేసని. సో ఇక్కడ భగవంతుడు చెప్పేది ఏంటి అనంటే, "తం ఏవ శరణం గచ్చ" భగవంతుడి శరణాలకి మాత్రమే వెళ్ళు ఓ అర్జున. ఎందుకు అనంటే సర్వ భావేన భారత అంటే ఈ రకంగా చేసిన దాని వల్ల తత్ప్రసాదాత్ పరమం శాంతిం అంటే అతను మాత్రమే నీకు ఏంటి ఇవ్వగలరు అనంటే పరమం శాంతిం అంటే పరమ శాంతిని అతను ఇవ్వగలరు. స్థానం ప్రాప్స్యసి శాశ్వతం అంటే శాశ్వతమైనది మనకి భౌతిక లోకంలోని ఎప్పటికీ కూడా శాశ్వతమైనది కాదు, అశాశ్వతమైనది. శాశ్వతమైన పదవి కావాలి అనంటే భగవంతుని తాలూకు పాద పద్మములు మాత్రమే మనం పట్టుకోవాలి. ఈ రకంగా భగవంతుని పాద పద్మములు పట్టుకున్నాము అనంటే పరమ స్థానం మనం చేరుకుంటాము. అండ్ అది కూడా శాశ్వతమైన స్థానాన్ని మనం చేరుకుంటాము
అనేసని భగవంతుడు చెప్తున్నారనమాట. సో, ఇప్పటిదాకా చెప్పిందంతా కూడా సమ్మరైజ్ చేస్తూ భగవంతుడు చెప్తున్నారు. ఇతితే జ్ఞానం ఆఖ్యాతం గుహ్యతరం మయా. అంటే అన్నిటికంటే పెద్ద సీక్రెట్ నేను నీకు చెప్పేశాను అర్జున. సో, ఇప్పుడు యదైచ్ఛాసి తథా కురు. ఇప్పుడు నేను నీకు అన్ని చెప్పవలసినంత సీక్రెట్ చెప్పేశాను. నీకిప్పుడు ఏది చేయాలనిపిస్తుందో నువ్వది చేసుకోవచ్చు అనేసని భగవంతుడు చెప్తున్నారు. మన్మనా భవ మద్భక్తో మధ్యాజీ మాం నమస్కురు. మామే వైష్యసి సత్యం తే ప్రతిజాని ప్రియోసి మే. 4 వాక్యాలు చెప్పారు. ఎల్లవేళలా మన్మన అంటే మనసు ఎప్పుడు కూడా నా మీదనే నువ్వు కేంద్రీకరించి ఉంచు అని అంటున్నారు. భవ మద్భక్తో అనంటే నాకు భక్తుడవైపో అనేసని అంటున్నారు. మధ్యాజీ అంటే నాకు ఎప్పటికీ నువ్వు పూజ చెయ్యి అని అంటున్నారు. మాం నమస్కురు అంటే నాకు నమస్కారాలు పెట్టు నువ్వు ఎప్పుడు అనేసని. ఈ రకంగా చేస్తే మరి ఏమొస్తుంది అనంటే దస్ యూ విల్ కమ్ టు మీ వితౌట్ ఫెయిల్. ఈ 4 చేసావనంటే మాత్రం నా దగ్గర ఖచ్చితంగా చేరుకుంటావు. దాంట్లో సంశయమే లేదు అని అంటున్నారనమాట. ఐ ప్రామిస్ యూ దిస్. నేను నీకది వాగ్దానం చేస్తున్నాను. ఎందుకు అనంటే కేవలం అర్జునుడికే కాదు మనందరికీ కూడా చెప్తున్నారనమాట. మీరందరూ నాకు చాలా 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 పరమ మిత్రులు అనేసని చెప్తున్నారనమాట. భగవంతుడు ఇంతకు ముందే ఒక శ్లోకంలో చెప్పారు. భోక్తారాం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతిరచ్చతి. సుహృదం సర్వభూతానాం అంటే అన్ని భూతములకు అంటే ప్రతి ఒక్క జీవరాశికి కూడా సుహృదం అంటే బెస్ట్ ఫ్రెండ్ భగవంతుడు అనేసి చెప్తున్నారనమాట. కాబట్టి ఇక్కడ మళ్ళీ చెప్తున్నారు, నీకు ఖచ్చితంగా వస్తావు నువ్వు. ఎందుకు అనంటే నువ్వు నాకు పరమ మిత్రుడివి అనేసని భగవంతుడు మనకందరికీ చెప్తున్నారనమాట. సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అహం త్వాం సర్వ పాపేభ్యో మోక్షయిష్యామి మా శుచః. ఇంకా భగవంతుడు దీనికంటే వీటిరెండిటిని చరమ శ్లోకాలు అంటారు. ఫైనల్ గా భగవంతుడు చెప్పిన పాయింట్స్ అన్నమాట ఈ రెండు కూడా. ఈ రకంగా చెప్తున్నారు. ఇంకా భగవంతుడు తన ప్రేమని ఏ రకంగా వ్యక్తం చేయలేకపోతున్నారు. ఒక తల్లి తన పిల్లల పట్ల ఎంత ప్రేమ ఉన్నది అనేసని ఇంకా ఏ రకంగా వ్యక్తం చేస్తారు, ఆ రకంగా భగవంతుడు చెప్తున్నారనమాట. అన్ని నీ వ్యాపక ధర్మాలన్నిటినీ కూడా విడిచిపెట్టుకొని నాకు మాత్రమే శరణాగతి పొందు. నీకేం కావాలో ఇచ్చేస్తానయ్యా నేను. నీకు కావాలంటే చెప్పు. అహం త్వాం సర్వ పాపేభ్యో. నీ పాపాలన్నిటినీ నేను తొలగిచ్చేస్తాను. మోక్ష ఇష్యామి మా శుచః. మోక్షాన్ని కూడా ఇచ్చేస్తానయ్యా. ఇంకేం కావాలి నీకు? కానీ నాకు శరణాగతి పొందు నువ్వు ముందు. ఒక్కసారి జస్ట్ నువ్వు నాకు చెయ్యి చూపించు నువ్వు. నేను నీ చెయ్యి పట్టుకొని లాగేస్తాను పైకి. ఆ కష్టాల్లో నేను నిన్ను ఉండనివ్వను. నువ్వు బాగా కష్టాలు అనుభవిస్తున్నావు అక్కడ. వద్దు. నా బెస్ట్ ఫ్రెండ్‌వి నువ్వు. నాకు నువ్వంటే పిచ్చి ప్రేమ. వచ్చేవయ్యా. నాకు భక్తుడు అయిపో. లేకపోయిందా నాకు భక్తుడు కాకపోతే నేను నీకు చెయ్యి పట్టుకొని లాగలేను. నా పక్కన ఒక్కసారి చెయ్యి చూపిస్తే కదా నేను నిన్ను పట్టుకొని లాగగలిచేదానికి. కానీ నువ్వున్నావు అసలు నాకు పట్ల అసలు అసలు చెయ్యే చూపించటం లేదు. నాకు కొద్దిగా భక్తి నాకు చేయవయ్యా చాలు. నేనేమైనా మణులు అడిగానా? మాణిక్యాలు అడిగానా? నేను అడిగింది పత్రం, పుష్పం, ఫలం, తోయం. ఏమీ లేదు అనంటే కనీసం ఒక గ్లాసుడు మంచి నీళ్ళలో ఒక తులసాకు వేసి నైవేద్యం పెట్టేయి. సంతోషపడిపోతాను చాలు నాకు. నాకేం పంచభక్ష పరమాన్నాలు కూడా అవసరం లేదు. అన్నిటి నుంచి విముక్తుడిని చేస్తాను నేను. అన్ని పాపాల నుంచి విముక్తుడిని చేస్తాను. మోక్షాన్ని కూడా ఇచ్చేస్తానంటున్నాను. ఇంకేం కావాలి మీకు? అనేసని భగవంతుడు అడుగుతున్నారు. ఇంత చెప్పినా, ఇంత చెప్పినా కూడా చాలా మంది భగవద్గీత చదవరు. జపం అనేది చెయ్యరు. అది మనకి ఇప్పుడుండే పరమ సత్యం. ఎందుకు అనంటే చాలా మంది రాక్షస ప్రవృత్తి కలిగిన వారు మాత్రమే అనేసి. ఇది కంక్లూజన్ ఏంటి అనంటే కాన్ఫిడెన్షియల్ నాలెడ్జ్ ఇది అందరికీ చెప్పవలసిన అవసరం లేదు. ఎవరికైతే భక్తి ఉన్నదో వారికి మాత్రమే చెప్పమనేసి చెప్తున్నారు. ఇప్పుడు కొన్ని లక్షల మందికి ఇది ఇన్ఫర్మేషన్ వెళ్ళింది. భగవద్గీత చెప్పిస్తాము. అది కూడా ఫ్రీగా చెప్పిస్తాం అనేసని. కానీ ఇప్పుడు మీ దీంట్లోని మా వాలంటీర్స్ తో వదులుకొని దగ్గర ఒక 51 మంది మాత్రమే అటెండ్ అవుతున్నారు. అంతే. మిగతా వారికి అవసరం లేదు ఇది. ఎందుకనంటే వారికే బాగా తెలుసు. వారే మాకు చెప్పించగలిచే అంత గొప్పవారు వారు. సో ఇక్కడ భగవంతుడు చెప్తున్నారు, యా ఇదం పరమం గుహ్య మద్భక్త్వా అధిష్ఠతి భక్తి మయి పరం కృత్వా మామే వైష్యతి అసంశయః అనంటే ఇప్పుడు చెప్తున్నారనమాటది. ఇది ఈ గుహ్యతమమైన శాస్త్రాన్ని ఎవరైతే మిగతా వారికి ఇది చెప్తారో, దీన్ని
అప్పుడు వారికి ఏంటి అనంటే ఖచ్చితంగా భగవంతుని తలకు సేవ అనేది వారికి ఖచ్చితంగా వారికి వస్తుంది. భక్తియుక్త సేవ అనేది వారికి వస్తుందనమాట. అండ్ మోస్ట్ ఇంపార్టెంట్ థింగ్ ఏంటి అనంటే అండ్ అట్ ది ఎండ్ హి విల్ కమ్ బ్యాక్ టు మీ. వారు ఖచ్చితంగా భగవంతుని లోకానికే, భగవంతుని ధామానికే చేరుకుంటారు అనేసని భగవంతుడు చెప్తున్నారనమాట. ఇంకా ఇక్కడ చెప్తున్నారు, నచ తస్మాన్ మనుష్యేసు కశ్చిన్ మే ప్రియకృత్తమాహ భావిత నచ మే తస్మాత్ అన్య ప్రియతరో భువిహి అనంటే, ఈ ముల్లోకాల్లోని నాకు ఇటువంటి వారి కంటే కూడా నాకు మించిన వెరీ ప్రియుడు, నాకంటే కూడా వారి కంటే కూడా మించిన భక్తులు ఇంకెవ్వరూ లేరు. అటువంటి వారు అన్నిటికంటే ఉత్కృష్టమైన వారు అనంటే ఎవరైతే భగవద్గీత జ్ఞానాన్ని ఇతరులకి పంచేదానికి తోడ్పడతారో, సహాయం చేస్తారో, వారి అందరికంటే పరమ భక్తులు, వారంటే నాకు చాలా చాలా ఇష్టము. ముల్లోకాల్లోని నాకు వారి కంటే కూడా ప్రియమైన వారు ఇంకెవ్వరూ లేరు అని భగవంతుడు చెప్తున్నారు. అటువంటి వారు ఆఖరికి నా ధామానికే చేరుకుంటారు. దాంట్లో సంశయం లేదు అనేసి చెప్తున్నారు. కాబట్టి మీ వంతు మీరు ఏం చేయగలరో అది కూడా మీరు ప్రయత్నించండి. మిగతా వారికి ఒక్కొక్కరు కనీసం మీకు ఫ్రెండ్స్ సర్కిల్‌లోని ఇంకా రిలేటివ్స్‌లోని తల్లిదండ్రుల్ని, పిల్లల్ని అటువంటి వారిని మనకి స్కూల్ కూడా ఉన్నాది. మనకి భక్తి దీంట్లోనన్నమాట. సో, ఇస్కాన్ సండే రోజు మాత్రమే మనకి 6 సంవత్సరాల నుంచి 11 సంవత్సరాల దాకా ఒక గ్రూపు, అంటే వారికేంటి అనంటే స్టోరీ బేస్డ్ ఈ కాన్సెప్ట్స్ చెప్తారు. నెక్స్ట్ ఏంటి అనంటే 12-15 ఇయర్స్ వాళ్ళకి కాన్సెప్ట్ బేస్డ్ భగవద్గీత చెప్తారు. అండ్ మిగతా వారు అడల్ట్స్‌కంతా కూడా ప్యూర్ భగవద్గీత చెప్పేది జరుగుతుందనమాట. కాబట్టి దయచేసి మీకు తెలిసిన వాళ్ళందరికీ కూడా ఇది చెప్పండి. ఈ రకంగా మీరు కూడా భగవంతుని కృపతలకు పాత్రులు కండి. దీనికేమి డబ్బులు లేదు. ఫ్రీ క్లాసెసే. అండ్ రోజుకొక గంట, అది కూడా కేవలం 18 రోజులు మాత్రమే. దానికోసం అనేసి కష్టం ఏమీ లేదు. రోజుకొక గంట వ్యతిసిచ్చే దానికోసం ఇబ్బంది ఎవరికీ ఉండదు. కాబట్టి దయచేసి మీకు తెలిసిన వాళ్ళకి అందరికీ కూడా కనీసం మీరు ఒక్కొక్కరు కూడా ఒక 20-50 మందికి కనీసం ఇది చెప్పండి. ఫ్రీ క్లాసెసే కదండీ! ఈ రకంగా మీరు చెప్పిన దాని వల్ల మీరు కూడా ఈ భక్తియుక్త సేవని ఇది చేసినట్టుగా అవుతారనమాట. నలుగురికి చెప్పిన వారవుతారు. ఈ రకంగా మీరు కూడా భక్తిమయి పరం కృత్వా మామే వైష్యసి అసంశయ అనేసని భగవంతుడు చెప్తున్నారు. అది మీకోసం కూడా వర్తిస్తుంది. మీరందరూ కూడా భగవద్ధామానికి చేరుకోవచ్చు. లేదు అనంటే కనీసం భగవద్గీత వేరే వారికి దానం ఇవ్వండి. ఆ దానం ఇచ్చిన దాని వల్ల ఏమవుతుందనంటే మీకు కూడా ఆ పుణ్యం అనేది దొరుకుతుంది. ఈ రకంగా మీరు భగవంతునికి ప్రచారం చేసినట్టు అవుతుందనమాట. సో, అది చేసినా సరే కూడా మీకు గొప్ప పరమధామానికి చేరుకోగలరు మీరు అనేసని భగవంతుడు చెప్తున్నారు. నేను చెప్పేది కాదు. So, and I declare that who studies this sacred conversation worships me by his intelligence. ఎవరైతే ఈ రకంగా భగవద్గీతని వారు పరిపూర్ణమైన భక్తి శ్రద్ధలతో చదువుతారో వారికి కూడా భగవంతుడే ఆ తెలివితేటలను ఇస్తారు. దానివల్ల వారు భగవంతుణ్ణి వారు పూజ చేయగలరు, కొలవగలరు అనేసనమాట. శ్రద్ధావాన్ అనసూయశ్చ శృణుయాదపియో నరః సోపి ముక్తాః శుభల్లోకాన్ ప్రాప్నుయాత్ పుణ్యకామనాం. అంటే ఎవరైతే ఈ భగవద్గీతని వారు భక్తి శ్రద్ధలతోని వింటారో, అంటే ఇతరుల్ని కేవలం ప్రశ్నిద్దాము, వారికెంత తెలుసో తెలుసుకుందాం నేను అనే ఉద్దేశం కాకుండా, ఎవరైతే తెలుసుకుందాము, నాకు తెలివి కావాలి, నాకు భగవద్గీత తెలుసుకోవాలి అనే భావనతోని ఎవరైతే తెలుసుకుంటారో, అందుకోసం చెప్తున్నారు వితౌట్ ఎన్వి, అంటే అసూయ భావం లేకుండా ఎవరైతే తెలుసుకుంటారో వారికి అన్ని పాపముల నుంచి వారు విముక్తులవుతారు. వారికి ఖచ్చితంగా ఏ లోకానికి చేరుకుంటారంటే, ఎక్కడైతే చాలా పుణ్యాత్ములు ఉంటారో అటువంటి లోకాలకు వారు చేరుకుంటారు అనేసి భగవంతుడు చెప్తున్నారనమాట. ఇప్పుడు అర్జునుడు చెప్తున్నారనమాట, నష్టో మోహ స్మృతిర్లబ్ధ, అంటే నా మోహం అంతా నష్టమైపోయింది, నాకు నా స్మృతి మళ్ళీ తిరిగి వచ్చింది. త్వత్ప్రసాదాన్ మయ అచ్యుత, అంటే మీ ప్రసాదం వల్ల, మీ కృప వల్ల ఓ అచ్యుత అనేసి చెప్తున్నారనమాట. స్థితోస్మి గత సందేహ కరిష్యే వచనం తవ, నీ వచనం, మీరు ఆదేశం ఏ రకంగా ఉంటుందో అదే రకంగా నేను చేస్తాను. మీరు ఒకవేళ యుద్ధం చేయమని అంటున్నారు అని అంటే యుద్ధం చేస్తాను.
నా స్వజనుల్ని సంహరించమంటే నేను సంహరిస్తాను. మీరు వద్దు సంహరించబడిపో, నువ్వే సంహరించబడిపో అని అన్నారంటే కూడా నేను శత్రు సైన్యం ముందు నేను మీరు ఎలా చెప్తే అలా చేస్తాను. వారి ముందు కావాలంటే నిల్చొనైనా ఉండిపోతాను అనేసని ఇప్పుడు చెప్తున్నారనమాట. ఇదంతా కూడా కేవలం అర్జునుడు మాత్రమే కాదు వినింది. అక్కడ యుద్ధ భూమి నుంచి చాలా చాలా దూరంగా ఉన్న సంజయుడు కూడా విన్నారు ఇదే మాటలంతా కూడా. అది కూడా వ్యాస మహర్షి కృప వల్ల. కాబట్టి అతను వింటూ ధృతరాష్ట్రుల వారితోని ఆ భావంతోని అతను చెప్తున్నానన్నమాట. "థస్ ఐ హావ్ హర్డ్ ది కన్వర్జేషన్ ఆఫ్ 2 గ్రేట్ సోల్స్." గొప్ప గొప్ప అంటే ఇది ఆత్మలు గొప్ప ఆత్మలది కృష్ణుడు మరియు అర్జునుడిది ఆ సంభాషణ నేను విన్నాను. ఇది వినిన పిమ్మట నా వెంట్రుకలు నిక్కబొడుచుకుంటున్నాయి అనేసని చెప్తున్నారన్నమాట. అది కాకుండా చెప్తున్నారు, వ్యాస మహర్షి కృప వల్లనే ఇదంతా కూడా సాధ్యమయ్యింది నాకు. అండ్ ఇంత గొప్ప గొప్ప అంటే గుహ్యతమమైన శాస్త్రాన్ని నేను విన్నాను. చాలా చాలా పెద్ద సీక్రెట్స్ నేను విన్నాను. అండ్ అది ఎవరిది అనంటే మాస్టర్ ఆఫ్ మిస్టిసిజం అంటే అన్ని మాయలకి అధిపతి అయిన కృష్ణుడు. అతనే సాక్షాత్ కృష్ణుడికి అతని అమృత తుల్యమైన పెదవులతోని అర్జునుడికి చెప్తున్నారు. ఆ దేవాది దేవుడు కృష్ణుడు అనేసని చెప్తున్నారనమాట. అది కాకుండా చెప్తున్నారు, "ఓ రాజా! ఈ రకంగా ఎప్పుడెప్పుడైతే నేను కృష్ణుడు, అర్జునుడికి మధ్యన జరిగిన ఆ సంభాషణని మళ్ళీ, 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 మళ్ళీ తలుచుకొని, తలుచుకొని వినాలనిపిస్తూ ఉంటుంది. నాకెప్పుడైతే అది నేను తలుచుకుంటూ ఉంటానో, ఎప్పుడైతే నాకు వినిపిస్తూ నాకు చెవులోని మోగుతున్నట్టుగానే అనిపిస్తూ ఉంటుంది. ఇప్పటికి కూడా ఆ కృష్ణుడు చెప్పిన అద్భుతమైన భగవద్గీతని నాకు ఎప్పుడైతే వింటూ ఉంటానో, నాకు చాలా చాలా అత్యంతమైన ఆనందాన్ని పొందుతూ ఉంటాను. ప్రతి క్షణాన్ని నేను ఆనందాన్ని అనుభూతి చేసుకుంటున్నాను. ఓ రాజా అనేసని చెప్తున్నానన్నమాట. అంతేకాదు, ఓ రాజా ఇన్‌ఫాక్ట్ నాకు కృష్ణుడు చెప్పే వాక్యములు మాత్రమే కాదు, ఆ కృష్ణుడు తలకు ఆ దివ్యమైన రూపాన్ని నేనెప్పుడైతే తలుచుకుంటానో, నాకు ఇంకా ఇంకా ఎక్కువ ఆశ్చర్యము, ఆనందం కూడా కలుగుతూ ఉంటుంది. మళ్ళీ, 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 మళ్ళీ కలుగుతోంది నాకు ఆ ఆశ్చర్యము, ఆనందం కూడా అనేసని అతను చెప్తున్నారనమాట. అంతేకాదు ఆఖరికి అతను దుర్యోధనుడు ఇది ధృతరాష్ట్రుల వారికి కూడా అతనికి మనసులోని ఏదైతే ఆలోచనలున్నాయో, ఆలోచనలన్నిటిని నష్టం జేస్తూ ధృతరాష్ట్రుల వారు అనుకున్నారు వారి కొడుకులకి ఏమాత్రమైనా యుద్ధంలోని గెలిచే అవకాశం ఉన్నాదేమో అని. కానీ దాన్ని కూడా సమూలంగా నాశనం చేస్తూ ఆఖరికి సంజయుడు చెప్పేశారు, "యత్ర యోగేశ్వరః కృష్ణ, యత్ర పార్థో ధనుర్ధరః తత్ర శ్రీర్ విజయో భూతి ధ్రువ నీతిర్ మతిర్మమ" అనేసని. ఎక్కడెక్కడైతే యోగేశ్వరుడైన కృష్ణుడు, ఇంకా ఎక్కడైతే ఆ ధనుర్ధారి అయిన సర్వశ్రేష్ఠ ధనుర్ధారి అయిన అర్జునుడు ఉంటారో, అక్కడక్కడ శ్రీ అంటే ధనం ఉంటుంది. విజయో అంటే అక్కడ ధనం అనంటే ఐశ్వర్యం అనేది ఉంటుందన్నమాట అక్కడ. అండ్ నెక్స్ట్ విజయము అనంటే వారికి విజయం ఉంటుంది. ఇంకా అసాధారణమైన శక్తి ఉంటుంది. ఇంకా నీతి అనేది ఉంటుంది. ఇది నా ఉద్దేశ్యం ఓ రాజా అనేసని అక్కడ చెప్తున్నారన్నమాట. దీంతోని భగవద్గీత మనకి 18 అధ్యాయాలు కూడా పూర్తి చేసుకున్నాము. హరిః ఓం తత్సత్. కాకపోతే ఇక్కడ ఇంకొకటి ఏంటి అనంటే, శ్రీల ప్రభుపాదుల వారు చెప్పారు, మనకి శ్రీమద్ భాగవతంలోని యాక్చువల్‌గా చెప్పారన్నమాట ఇది. 4వ క్యాంటో 17వ చాప్టర్‌లోని 17వ అధ్యాయంలోని 26వ శ్లోకంలోని చెప్తున్నారు. ఏంటి అనంటే, ఫస్ట్ క్లాస్ డివోటీ అనంటే ఎవరు అనంటే, వారు కేవలం వారు తెలుసుకోవడం మాత్రమే కాదు, వారు నలుగురికి భగవద్గీత జ్ఞానాన్ని, భగవంతుడి పట్ల భక్తిని, ప్రేమని వారు పంచుకుంటూ వెళ్ళేవారు మాత్రమే నిజమైన ఫస్ట్ క్లాస్ డివోటీ వారు అనేసని ఇక్కడ చెప్తున్నానన్నమాట. ఏ డివోటీ హూ ట్రైస్ టు ప్రీచ్ కనీసం ప్రయత్నమైనా చేయాలి. అండ్ హూ హాస్ కంపాషన్ అపాన్ ఇన్నోసెంట్ పర్సన్స్ అంటే చాలా చాలా అమాయకులు బయట ఉండేవారు. వారికి తెలియదు ఏంటి కరెక్ట్, ఏది కరెక్ట్ కాదు అనేసని. కాబట్టి వారికి మిగతా కులం వారు, మిగతా ధర్మాల వారు వచ్చి వారు అంటే యాక్చువల్‌గా ధర్మం కూడా కాదు. మిగతా కులం వారొచ్చి మీరు జాయిన్ అవుతారా అనంటే జాయిన్ అయిపోతారు. ఎందుకనంటే మన కులంలోని ఏమున్నది అనేసని గొప్పతనం అనే విషయం వారికి అసలు చెప్పలేదు ఎవరు కూడా. వారికి విడిచిపెట్టేశారు ఫ్రీగా. అందువల్ల వారికి జ్ఞానం అనేది రాలేదు. కాబట్టి హూ హావ్ నో నాలెడ్జ్ ఆఫ్ కృష్ణ వారికి కృష్ణుడు ఎవరు, వారు ఎంత గొప్పవారు అనే విషయం వారికి తెలీదనమాట. కాబట్టి ఈ రకంగా ఎవరైతే బయట చెప్పుకోగలరో మిగతా వారికి వారే ఒక గొప్ప భక్తులు అనేసని చెప్తున్నారనమాట.
ప్రహ్లాద్ మహారాజు కూడా యాక్చువల్‌గా ఎప్పుడైతే నరసింహస్వామి వచ్చి చెప్పారో, "నాయనా నిన్ను నేను తీసుకెళ్తాను రా" అనంటే ఆయనన్నారంట, "నాకు పర్సనల్‌గా నాకు మోక్షం అవసరం లేదు. నేను ఈ భౌతిక ప్రపంచంలోనే ఉంటాను నేను. ఎప్పటిదాకా అనంటే, ఎప్పటిదాకైతే ప్రతి ఒక్క ఆత్మ కూడా భగవద్ధామానికి చేరుకోరో అప్పటిదాకా నేను ఇక్కడే ఉండి అందరికీ ప్రచారం చేయాలనుకుంటున్నాను. మీ దివ్యమైన నామము గురించి" అనేసని చెప్తున్నారు. అండ్ ఇంకొకటి ఏంటి అనంటే మనకి శ్రీమద్ భాగవతంలోనే ఇచ్చున్నారు. సేమ్ ప్రహ్లాద్ మహారాజ్ స్టోరీ అప్పుడే ప్రహ్లాద్ మహారాజ్ అడుగుతారు, "మరి నాకు మీరు మోక్షాన్ని ఇస్తానంటున్నారు. కానీ మా తండ్రికి కూడా మోక్షాన్ని ఇవ్వచ్చు కదా!" అనేసనంటే, "ఎంతైనా నా తండ్రే కదా అతను" అనంటే అప్పుడు నరసింహస్వామి చెప్పారు, "ఎవరైతే భక్తి మార్గాన్ని తీసుకుంటారో, వారు ఎవరైతే భగవద్ధామానికి చేరుకుంటారో, వారికి 100 తరాలు ఇటు, 100 తరాలు అటు వారందరికీ కూడా వారందరికీ మోక్షాన్ని భగవంతుడు ప్రసాదిస్తారు" అనేసని. కాబట్టి ఇప్పుడు మీ చేతుల్లో ఉన్నది. అది మీ ఇష్టము. మీరు ఎలా దాన్ని ఉపయోగించుకోవాలనుకుంటున్నారు అని. మనకిది గీతా మహాత్మ్యం ఆది శంకరాచార్యులు వారు రచించినటిదనమాట. సో దాంట్లోని మనకి చెప్పున్నారు ఈ శ్లోకాలనమాట. గీతా శాస్త్రమిదం పుణ్యం య పఠేత్ ప్రయత పుమాన్ విష్ణుపాదం అవాప్నోతి భయశోకాదివర్జిత. అంటే గీతా శాస్త్రం అనేది చాలా చాలా పుణ్యమైనటిది. దాన్ని పఠేత్ అంటే చదివే వారికి ప్రయత పుమాన్ అంటే వారికి చాలా చాలా మంచిది. వారికి ఏం వస్తుంది మరి అంటే విష్ణు పదం అవాప్నోతి, వారికి విష్ణువు తలకు పాదాల చెంతకు వారు చేరుకుంటారు అనగా వారు వైకుంఠానికి చేరుకుంటారు. అక్కడ చేరుకున్నాక భయము, శోకము అన్నీ కూడా నాశనం అయిపోతాయి అనేసని చెప్తున్నారనమాట. గీతాధ్యాయనశీలస్య ప్రాణాయామపరస్య చ నైవ సంతి హి పాపాని పూర్వజన్మ కృతాని చ. అంటే ఎవరైతే భగవద్గీతని పరిపూర్ణమైన భక్తి శ్రద్ధలతోని ఎవరైతే చదువుతారో వారికి భగవంతుని కృప వల్ల ఏంటి అనంటే నైవ సంతిహి పాపాని, వారి పాపాలన్నీ నాశనం అయిపోతాయి. కేవలం ఈ యొక్క జన్మదే కాదు, పూర్వజన్మ కృతానిచ ఎన్నో ఎన్నో జన్మల్లోని వారు చేసుకున్న పాపాలు తెలిసో తెలియకుండానో చేసుకున్న పాపాలన్నీ నష్టపోతాయి వాళ్ళకి అని భగవంతుడు చెప్తున్నారు. మలినేమోచనం పుంసాం జల స్నానం దినే దినే సకృద్గీతామృత స్నానం సంసారామలనాశనం. ఎవరైనా సరే కూడా మలినే మోచనం పుంసాం అంటే మలినం నుంచి వారు మోచనం అంటే విముక్తి పొందే దానికోసమని జల స్నానం దినే దినే నీళ్లతో అందరూ స్నానం చేస్తూ ఉంటారు. కానీ సకృద్ గీతామృత స్నానం అంటే ఇది మనకి అమృత తుల్యమైన మనకి గంగా నదితో సమానమైన ఇంత పవిత్రమైన భగవద్గీతని ఎప్పుడైతే స్నానం దాంట్లో చేస్తారో వారికి సంసారామల నాశనం అంటే సంసారం తలకు దోషాలన్నీ కూడా వారికి ఏంటి అని అంటే నాశనం అయిపోతాయని చెప్తున్నారనమాట. గీతాసు గీత కర్తవ్య కిమన్యై శాస్త్ర విస్తరై యా స్వయం పద్మనాభస్య ముఖ పద్మా వినిష్ఠిత. ఈ గూత సుగీత కర్తవ్యం అంటే ఇది సాక్షాత్ భగవంతుడే చెప్పారు దీన్ని. అతని అమృత తుల్యమైన పెదవుల నుంచి వచ్చింది. కాబట్టి ఇంకా ఏ వేదాలు కూడా పఠనం చేయవలసిన అవసరమే లేదు. కిమన్యై శాస్త్ర ఏ శాస్త్రాల్ని గాని మనం చదవవలసిన అవసరం లేదు. యా స్వయం పద్మనాభస్య అనంటే సాక్షాత్ పద్మనాభుడే ఇది చెప్పారు. ముఖ పద్మ వినిశ్రిత అంటే అది భగవంతుని తాలూకు అమృత తుల్యమైన పెదవుల నుంచి వచ్చింది కాబట్టి. భారతామృత సర్వస్వం. ఈ రకంగా మనకి గంగా నది తో సమానమైన ఈ గీత అనేది మనం తాగినట్లయితే భగవద్గీత మనం తెలుసుకున్నట్లయితే మనకి ఏంటి అనంటే మహాభారతం ఏదైతే భగవంతుని తలకు అంటే పెదవుల నుంచి వచ్చిందో మహాభారతం యొక్క సమగ్ర సారాంశమే మనకి భగవద్గీత అన్నమాట. అది మనం ఎప్పుడైతే విష్ణు దగ్గర నుంచే మనం సాక్షాత్ ఇది భగవద్గీత చెప్పబడిందనమాట. ఇది ఎవరైతే తెలుసుకుంటారో వారికి ఏంటి అనంటే మళ్ళీ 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 ఈ జన్మ మృత్యు జర వ్యాధి ఈ చక్రం నుంచి వారికి విముక్తి చెందుతారు వారు అనేసని చెప్తున్నారనమాట.
సర్వోపనిషదో గావో దగ్ధ గోపాల నందన పార్థో వత్స సుధీర్భోక్త దుగ్ధం గీతామృతం నః. ఒకవేళ సర్వ ఉపనిషదో గావో అని అంటే అన్ని ఉపనిషదుల్ని ఆవుల్లాగా మనం భావిస్తే, దోగ్ధ గోపాలనందన అంటే ఆ పాలు పిండేవారు ఎవరు అని అంటే గోపాలనందను సాక్షాత్ శ్రీకృష్ణ భగవంతుడు అనమాట. పార్థో వత్సహ అంటే ఇతను అర్జునుడు ఎవరు అవుతారంటే దూడ అవుతారన్నమాట. సో యాక్చువల్‌గా ఆవు ఒకవేళ పాలు ఎప్పుడు ఇస్తుంది అని అంటే ఫస్ట్ దూడ వచ్చి పాలు తాగితేనే ఆవు పాలు ఇస్తుందన్నమాట. కాబట్టి మొట్టమొదటి అధికారం ఆవు తాలూకు పాలకి ఎవరికి అధికారం ఉన్నది అని అంటే ఆ దూడకే ఉన్నది. ఈ రకంగా అర్జునుడికి మొట్టమొదటి అధికారం ఉన్నది. అయిపోయినాక సుధీర్ భోక్త అంటే మనందరికీ కూడా భక్తులకందరికీ కూడా దుగ్ధం గీతామృతం మహత్. ఈ అమృత తుల్యమైన ఈ పాలు అంటే భగవద్గీతని మీద అధికారం ఎవరికున్నది అని అంటే ఫస్ట్ అర్జునుడికున్నది. అర్జునుడు తర్వాత మనందరికీ కూడా సమానమైన అధికారం ఉన్నది భగవద్గీత మీద. ఏకం శాస్త్రం దేవకీ పుత్ర గీతం ఏకో దేవ దేవకీ పుత్ర ఏవ ఏకో మంత్రస్తస్య నామాని యాని కర్మాప్యేకం తస్య దేవస్య సేవా. అంటే ఇక్కడ మనకి ఆది శంకరాచార్యులు వారు చెప్తున్నారు, ఒకే ఒక ఏకం శాస్త్రం, ఒకే ఒక శాస్త్రం ఉండాలి. అది ఏది అనంటే దేవకీ పుత్రుడు చెప్పిన భగవద్గీత. ఏకో దేవ అంటే ఒకే ఒక దేవుడు ఉండారు. అది ఎవరు అనంటే దేవకీ పుత్ర ఏవ అంటే దేవకీ దేవి తలకు పుత్రుడైన ఆ భగవంతుడు శ్రీకృష్ణ పరమాత్ముడు మాత్రమే. ఏకో మంత్ర తస్య నామాని అని ఒకే ఒక మంత్రము, అది కూడా మీ పేరు ఉండేటిది. హరే కృష్ణ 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 హరి హరి, హరే రామ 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 హరే హరే. అది మాత్రమే మంత్రము. మీ పేరు దేంట్లో అయితే ఉంటుందో అది మాత్రమే మంత్రము. కర్మాప్యేకం అంటే ఒకే ఒక కర్మ ఉన్నది మనందరికీ కూడా. అది ఏది అనంటే తస్య దేవస్య సేవ, మీ యొక్క సేవ మాత్రమే అనేసని చెప్తున్నారనమాట. హరే కృష్ణ హరి. మనం లాస్ట్ లోని జస్ట్ ఒక సాంగ్ తోని మనం దీన్ని కంప్లీట్ చేసుకుందాం.